뭐 이상하지 엄마. 귀걸이 나오면 뒤집어 코걸이를 다 하고 댕겨. 하나 자세히 쳐다봤네 지금. 코에 한 게 혹시 피어싱이에요? 아니요. 뭔 피어싱이 뭐예요? 콧뚜레예요. 예요? 예. 오, 안 아파요. 오, 안 아프세요? 안 아파요. 여보, 애들 어디 있어요? 저희 가족이에요. 할머님이 저런 거 끼고 다니는데 어떠세요? 나도 했는데 뭐. 우리 아들이. 네, 제가 만들었어요. 하시고 주무시면 코골이도 많이 줄어들고 숨쉬기도 편해서 잠자기가 아주 좋죠. 아범아! 아범아! 이게 네, 다 완성됐습니다. 그게 확장이 된다고 하더라고요. 그래갖고 숨쉬기가 좋죠. 여보 잡시다. 아이고, 나 암사 시키시니.